ދުޢާކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ހިމަންދޫ ކައުންސިލްގެ ރައީސް ހުސެން ހުޝާމް އިސްމާއިލް، ކައުންސިލްގެ މެމްބަރުން، ޑަބްލިއުޑީސީގެ މެމްބަރުން، މި ދާއިރާ ތަމްސީލް ކުރައްވާ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒަރީރު، ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ދައުލަތުގެ ވަޒީރުން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި މިރަށުގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދެންމެ ހުޝާމް އެ ވިދާޅުވި ފަދައިން، ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭން ތެރޭގަ އަޅުގަނޑު މިރަށަށް އައިން. އެދުވަހު ރަށުގެ ތަރައްގީއަށްޓަކާ ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކެއް އަޅުގަނޑަށް ހުށައެޅި. އަޅުގަނޑު ދަތުރުކުރި ކޮންމެ ރަށަކުން ވެސް އެކަހަލަ ލިސްޓެއް އަޅުގަނޑަށް ހިއްސާ އެރަށުގެ ރައްޔިތުން ކުރި. ސަރުކާރުގެ މަސައްކަތްތައް އަޅުގަނޑުމެން ފަށައިގެން މިހާތަނަށް މިއައީ ރައްޔިތުން އަޅުގަނޑުމެންނަށް އެ ހުށައެޅި ހުށައެޅުންތަކާ އެއްގޮތަށް ވަކި ރަށެއް ބާކީ ނުކޮށް، އާބާދީއެއް ކުޑައެއް ބޮޑެއް ބެލުމެއް ނެތި، ރައްޔިތަކަށް ވީތީ ސަރުކާރުން ކޮށްދޭން ޖެހޭ ކަންތައްތައް ކޮށްދިނުމުގަ ތަފާތެއް ނެތި، ދައުލަތުގެ ފުދުންތެރިކަން ހުރިވަރަކުން ކޮށްދެމުން. މިރަށުގެ ރައްޔިތުންގެ ފަރާތުން ހުށައެޅި އެންމެ މުހިއްމު އެއްކަމަކީ ރަށުގެ ބަނދަރުގެ ވާހަކަ. އިރާދަކުރެއްވީތީ މިއަދު މިވަނީ އެކަން ނިމި ރަށުގެ ރައްޔިތުންނަށް ބަނދަރުގެ ބޭނުން ހިފޭ ގޮތް ވެފަ. ބަނދަރު ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ އަޅުގަނޑަށް ބައިވެރިވެވި ހިމަންދޫގެ ރައްޔިތުންނާ ބައްދަލުކޮށްލަން މި ފުރުސަތު ލިބުމަކީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. ހިމަންދޫގެ ތަރައްގީއަށްޓަކާ މިހާރުވެސް އަޅުގަނޑުމެން ކުރަމުން ގެންދާ ވަރަށް ގިނަ ކަންތައް އެބަހުރި. އަޅުގަނޑުމެންގެ ފަހަތުން މި ފެންނަ ކުޑަކުދިންގެ ޕާކާ، އައުޓްޑޯ ޖިމާ، ފުޓްބޯޅަ ދަނޑުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. އަދި އޭގެ އިތުރުން މިރަށުގެ ފެނާ ނަރުދަމާގެ ނިޒާމް ގާއިމް ކުރުމަށްޓަކާ އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށް އެ މަސައްކަތް ފެށުމަށް މިހާރު ތައްޔާރުވަމުން އެދަނީ. ސްކޫލްގެ 12 ކުލާސްގެ އިމާރާތާ މަލްޓިޕާޕަސް ހޯލް މިހާރު ވަނީ މަސައްކަތް ފެށުމަށް ހިސާބު. ފާހަގަ ނުޖެހި އޮތް ކަމެއްގެ ވާހަކަ ހުޝާމް ދެންމެ ވިދާޅުވި ލިސްޓުގަ. އެއީ ސިއްހީ ހިދުމަތުގެ ވާހަކަ. އަޅުގަނޑު ހިތުން އެތަނުގެ ލެބޯޓްރީއެއް ގާއިމްކޮށް، ރަށުގަ ދެވޭ ސިއްހީ ހިދުމަތް މިހާރަށްވުރެ ފުޅާކޮށް، ރައްޔިތުންނަށް ރަށުން ލިބޭނެ ގޮތް ހަދާދިނުމުގެ ވާހަކަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެ މަސައްކަތް ވެސް މިރަށުގަ ކޮށްދޭނަން. އާދެ، ބަނދަރު މިއޮތީ ރައްޔިތުން ބޭނުންވި ގޮތަށް އިރާދަކުރެއްވިއްޔާ އެކަން ކޮށްދީ ނިމިފަ. މިކަމުގަ އެމްޓީސީސީ ކޮށްދިން މަސައްކަތް، ބުރަ މަސައްކަތް، މި ދަތި އުނދަގޫ ދުވަސްވަރުގަ މެދުނުކެނޑި ކުރެވި މަސައްކަތް އަޅުގަނޑު ފާހަގަކޮށް، އެމްޓީސީސީގެ ސީއީއޯއަށާ މަސައްކަތުގަ ބައިވެރި ހުރިހާ ފަރާތްތަކަށް ސަރުކާރުގެ ނަމުގަޔާ މިރަށުގެ ރައްޔިތުންގެ ނަމުގަ އަޅުގަނޑު ޝުކުރު އަދާކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އެމްޓީސީގެ ހީވާގި ޓީމް. އާދެ، އަޅުގަނޑަށް މިރަށަށް މިއައީ އަލިފް އަލިފްގެ ތޮއްޑޫ، ރަސްދޫ، އުކުޅަސް، މަތިވެރި، ބޮޑުފުޅަދޫ ގޮސް. މިއިން ކޮންމެ ރަށެއްގަވެސް އެބަހުރި އަދިވެސް އިތުރަށް ކުރަންޖެހޭ ކަންތައްތައް. އަޅުގަނޑުމެންގެ މި ދަތުރުތަކުގެ ބޭނުމަކީ ރައްޔިތުންގެ ފަރާތުން އެކަންތައްތައް އޮޅުންފިލުވުން. ވަރަށް ރަނގަޅަށް ހުރިހާ ރައްޔިތުންގެ ފަރާތުން އެބަ ސާފުކޮށް ކިޔާދޭ. މިހާރު މަސައްކަތްތައް ފެށިގެން ގޮސް އޮތް ހިސާބާ، ދެން ބޭނުންވާ ކަންތައްތަކާ، އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ރަނގަޅުކުރަން ހުރި ކަންތައްތަކުގެ ވާހަކަ އެބަ ކިޔާދޭ. އަޅުގަނޑުގެ ބޭނުމަކީ އަޅުގަނޑު އެދެނީ މިރަށުގެ ރައްޔިތުންގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް އެކަންތައްތައް ހިއްސާކޮށްދިނުން. އެއްވެސް ކަމެއް ސަރުކާރު ތެރޭގަ އަޅުގަނޑުމެން ކުރަން ފަށާފަ ހުރި ކަމެއްގަ ތިބޭފުޅުން ބޭނުން ނުވާ ގޮތަށް މިރަށުގައިވެސް އަދި މުޅި ސަރުކާރު ތެރޭގަވެސް ކަމެއް އިސްލާހު ކުރަން ވެފަ އޮތްކަމަށް ވަންޏާ، އެކަމެއް ހިއްސާ އަޅުގަނޑުމެންނަށް ކޮށްދެއްވާނެ. އަޅުގަނޑުމެން މިތިބީ ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން އައިސް. ކުރިން ވެސް ދެންނެވި ފަދައިން ވަކި ކުލައެއް، ވަކި ރަށެއް، ވަކި ފިކުރެއް ނެތި ސަރުކާރުން އެ ކަންތައްތައް އަޅުމެން ކޮށްދެމުން ގެންދާނަން. އާދެ، އަހަރެއް ނިމި އެހެން އަހަރަކަށް ކުރިމަތިލާން އަޅުގަނޑުމެން ތައްޔާރުވަމުން މިދަނީ. ދާއިރުގަ ސަރުކާރުން ކުރިއަށް ކުރަން ހުރި ކަންތައް އެބަ ނިންމަންޖެހޭ. ރަށްރަށުގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑު މި ދެންނެވިހެން ކުރަން ހުރި ކަންތައްތައް އިސްކޮށް ތަރުތީބު ކުރަން އެބަޖެހޭ. ދައުލަތުގެ ބަޖެޓު ނިންމުމުގެ މަރުހަލާގަ އަޅުގަނޑުމެން މިއަދު މިތިބީ. އަޅުގަނޑުމެންގެ މިއަންނަ އަހަރުގެ އަމާޒަކީ މިހާރު ފަށާފާ ހުރި މަސައްކަތްތައް ނިންމުމަށް މިސްރާބު ހިފުން. މިހާތަނަށް އާދެވުނު އިރުގަ އަޅުގަނޑުމެންގެ ދިރާސާތަކުން އެނގޭ ގޮތުގަ ރިޔާސީ އިންތިހާބާ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބުގަ އަޅުގަނޑުމެން ވެފަ ހުރި ވައުދުތަކުގެ ގާތްގަނޑަކަށް 90% މަސައްކަތް އެކި ސްޓޭޖްތަކުގަ ފެށިފަ އެބަހުރި. އަޅުގަނޑު ހިތުން ވޭތުވެ މިދިޔަ ދޮޅުއަހަރެއްހާ ދުވަހުގަ މި ކުރިމަތިވި ދަތި އުނދަގުލުގަ މިހިސާބަށް އާދެވިފަ ތިބުމަކީ ސަރުކާރު ހިންގަން މިތިއްބެވި ބޭފުޅުން ކުރެއްވި ބުރަ މަސައްކަތް. އެކަމަށްޓަކާ ވުޒާރާތައް ހިންގަވަން މިތިއްބެވި ބޭފުޅުންނާ އަދި ވުޒާރާތަކުގެ އެކި އެކި މަސައްކަތްތަކާ ހަވާލުވެ ތިބޭ ބޭފުޅުންނާ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން އެ ކުރެއްވި މަސައްކަތް އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކުރަން. ދައުލަތުގެ ބަޖެޓް އަޅުގަނޑުމެން އަންދާޒާ މިކުރަނީ ކުރިއަށް އޮތް އަހަރަށް 36.9 ނޫނިޔާ 37 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް ހުށައެޅުމަށް. މީގެ ތެރޭގަ މި ދެންނެވި ގޮތަށް މިހާރު ފެށިފަ ހުރި މަޝްރޫއުތައް ނިންމުމަށް އެންމެ ބޮޑަށް އަމާޒު ހިފާފަ ވާނީ. ތަރައްގީގެ ވަރަށް ގިނަ މަޝްރޫއުތަކެއް އެމްޓީސީސީ ހަވާލުކޮށްގެން އަޅުގަނޑުމެން އެބަ ކުރަން. އެމްޓީސީސީގެ ކެޕޭސިޓީ އެބަ އިތުރު ކުރަންޖެހޭ. އެބޭފުޅުންގެ ޕްލޭން އޮތް ވާހަކަ އަޅުގަނޑާ މިއަދު ހިއްސާ ކުރެއްވި. އަޅުގަނޑުމެން އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ނިންމަން ހުރި ބިން ހިއްކުމުގެ މަޝްރޫއުތަކާ ބަނދަރު ހެދުމުގެ މަޝްރޫއުތައް ކުރިއަށް އޮތް ދެ އަހަރު ތެރޭގަ ނިންމޭނެ ކަމުގެ ނިންމަން ކޮށްފައި ޕްލޭނެއް އެބައޮތް. އަޅުގަނޑުމެން ސަރުކާރުން ކޮށްދޭން ޖެހޭ ކަމަކީ ކެޕޭސިޓީ އިތުރުކޮށްދިނުން. އެހެން ކަމަށް ވާނަމަ އެކަން އަޅުގަނޑުމެންނަށް ކުރެވިއްޖެއްޔާ، އަޅުގަނޑުމެން ހިއްކަން ބޭނުންވެފަ މިހުރި ހުރިހާ ރަށަކާ ފަޅުތަކެއް ކުރިއަށް އޮތް ދެ އަހަރު ތެރޭގަ ހިއްކޭނެ ކަމުގެ ޔަގީންކަން ސީއީއޯ އަޅުގަނޑަށް މިއަދު ދެއްވި. އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް އަހަރު ތެރޭގަ އެމްޓީސީސީ ގާބިލުކަން ކެޕޭސިޓީ އިތުރުކުރުމަށްޓަކާ ބަޖެޓް ތެރެއިން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައް ކުރާނަން. އޭރަށް ރަށްރަށުން އަޅުގަނޑު މި ދަތުރުކުރި ރަށްރަށުގައި ދިމާވެފަ މިހުރި ކަންތަކަށް އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ދެ އަހަރު ތެރޭގަ ހައްލުތަކެއް ލިބިގެންދާނެ. އަޅުގަނޑުމެން ތަރައްގީގެ އެކި އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދަން ވީ ވައުދާ އެއްގޮތަށް އަދިވެސް އިޖުތިމާއީ ސޯޝަލް އެތައް ކަމެއް ބަދަލު ކުރުމަށް ވެސް އަޅުގަނޑުމެން ވާނެ ވައުދުވެފަ. މިސާލަކަށް ދަންނަވާނަމަ، މިނިމަމް ވޭޖް ކަނޑައެޅުން އެއީ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ވީ ވައުދެއް. ގާނޫނެއް މިހާރު ހެދި، ގާނޫނުގަ ވަކި ދުވަހަކަށް އެކަން ކުރުމަށް މިހާރު ވަނީ ތަސްދީގުކޮށް އަމަލު ކުރަން ފަށާފަ. ކުރިއަށް އޮތް 2022 ވަނަ އަހަރު ޖެނުއަރީ މަސް ފެށިގެން ދާނީ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މިބުނާ މިނިމަމް ވޭޖް ކަނޑައެޅިގެން. މިނިމަމް ވޭޖް ކަނޑައަޅާއިރުގަ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބު ތެރޭގައި ދެންނެވި ގޮތަށް ކަނޑައެޅިގެން ދާއިރުގަ ވަޒީފާ ދޭ ފަރާތާ ވަޒީފާ އަދާ ކުރާ ފަރާތުގެ ހައްގުތަކާ ލަފާ ހޯދަން ޖެހޭނެ. މިހާރު އެމްއީޑީގެ ފަރާތުން، އިކޮނޮމިކް މިނިސްޓްރީގެ ފަރާތުން ކުރައްވަމުން އެގެންދަވަނީ އެ މަސައްކަތް. މިހާރު އެބައޮތް އަޅުގަނޑުމެންނަށް ދިރާސާއެއް ހަދާ، ވަކި އަދަދުތަކެއް ކަނޑައަޅާ ލިބިފަ. މިނިސްޓަރު ކުރައްވަމުން އެގެންދަވަނީ ހުރިހާ ފަރާތަކާ މަޝްވަރާކޮށް، އޭގެ އެންމެ ފައިނަލް ނިންމުން ނިންމުމަށް. މި ނިންމުމާއެކީގަ އަޅުގަނޑުމެންނަށް މިހާރު ހުށަހެޅިފައި ހުށަހެޅުމުގަ ވާ ގޮތުގެ މަތިން ސަރުކާރާ، ސަރުކާރުގެ ކުންފުނިތަކުގަ ވަޒީފާ އަދާކުރާ ގާތްގަނޑަކަށް 15 ހާހަށްވުރެ ގިނަ މީހުންނަށް މުސާރައިގެ ކުރިއެރުން، ބޮޑުތަނުން ކުރިއެރުން ލިބިގެން ދާނެ. އަދި ޓޫރިޒަމް ސެކްޓާގަ މަސައްކަތްކުރާ ފަރާތްތަކުގެ ތެރެއިން ގާތްގަނޑަކަށް އަންދާޒާ ކުރެވިފަ މިއޮތީ 13 ވަރަކަށް ހާސް މީހުންނަށް މުސާރައާއި ކުރިއެރުން ލިބިގެން ދާނެ. ބައެއް ފަރާތްތަކަށް ސަރުކާރުގަ ވަޒީފާ އަދާކުރާ ބައެއް ފަރާތްތަކުގެ މުސާރަ ދެގުނަވެގެން ދާތަން ވެސް އެބަ ފެނޭ. ސަރުކާރުން މިކަމަށް ހޭދަކުރަންޖެހޭ. ގާތްގަނޑަކަށް އަންދާޒާ ކުރެވިފައި ގޮތުން މިއަންނަ އަހަރު ތެރޭގަ ބަޖެޓުގަ 600އަށްވުރެ ގިނަ ފައިސާ އެބަ ހަރަދު ކުރަންޖެހޭ މިނިމަމް ވޭޖް ކަނޑައެޅުމާއެކީގަ. އެކަން އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް އަހަރުގެ ބަޖެޓުގަ އަޅުމެން ވާނީ ހިމަނާ. އެހެންވީމާ ޖެނުއަރީ މަހު ފެށިގެން ދާއިރުގަ މުސާރަޔަށް މިއަންނަ ބަދަލުތަކާ އެކީގަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ސިވިލް ސަރވިސްގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ލިބިގެން ދާނެ. އޭގެ އިތުރުން އަޅުގަނޑު ވާނެ ކުރިން ތައުލީމީ ދާއިރާގެ މަސައްކަތްކުރާ މީހުންގެ މުސާރަޔާ އުޖޫރަ ސަރުކާރުން ދޭ އެހީތެރިކަން އިތުރު ކުރުމަށް ވެފައި ވައުދެއް. އެވެސް ކުރިއަށް އޮތް އަހަރުގެ ބަޖެޓުގަ ހިމެނިގެން ދާނެ. އޭގެ އިތުރުން މުޅި ދައުލަތުގެ ޕޭ ހާމަނައިޒޭޝަން މިހާރު ނިމި އެކަމަށް އަމަލުކުރަން ވެސް މިއަންނަ އަހަރު ފެށިގެން ދާނެ. އެގޮތުން ސިއްހީ ދާއިރާގަ މަސައްކަތްކުރާ ޑޮކްޓަރުންގެ މުސާރަޔަށް ބަދަލު ގެނައުމަށް ވެސް އޭގަ އެބައޮތް ނިންމާފަ. އެކި އަޅުގަނޑުމެން އެކަން ކުރަމުން ގެންދާނީ އެކި ސްޓޭޖްތަކުގަ. ފުރަތަމަ އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން ފުރަތަމަ ތައުލީމީ ދާއިރާއަށް އިސްކަން ދީގެން ކުރިއަށް މިގެންދަނީ. އާދެ، މި ދާއިރާގެ ދެ ރަށަކަށް އަޅުގަނޑަކަށް ނުދެވޭ އަދި. ފެރިދޫއާ މާޅޮސް މި ދަތުރުގަ އަޅުގަނޑަކަށް ނުދެވުނު. އެހެންނަމަވެސް ވަރަށް އަވަހަށް އިރާދަކުރެއްވިޔާ އެ ދެ ރަށަށް ވެސް ދަތުރެއް އަޅުގަނޑު ކުރާނަން. ފެރިދޫއަށް ނުދެވުނުނަމަވެސް ފެރިދޫގަ ކުރަން އަޅުގަނޑުމެން ނިންމާފަ ހުރި މަސައްކަތްތައް ކުރިއަށް ދާނެ. އޭގެ ތެރޭގަ ސިއްހީ މަރުކަޒާ، ފެނާ ނަރުދަމާޔާ، ކައުންސިލް އިމާރާތް، އޮފީސް އިމާރާތް ކުރުމާ، މިހެން ގޮސް ފުޓްބޯޅަ ދަނޑު ތަރައްގީ ކުރުން އެރަށުގަ ކުރިއަށް އޮތްތަނުގަ ދާނެ. ހަމަ އެގޮތަށް މާޅޮހުގަ ކުލާސްރޫމްތަކާ މަލްޓިޕާޕަސް ހޯލް އެޅުމުގެ މަސައްކަތް އެބަ އޮތް. ބަނދަރު ތަރައްގީ ކުރުން އެބަ އޮތް. ފެނާ ނަރުދަމާ އަދި އޭގެ އިތުރުން މިހާރު އަޅުގަނޑަށް މި އިވެނީ ފުޓްބޯޅަ ދަނޑަށް އަނެއްކާވެސް ބަދަލުތަކެއް ގެންނަން ރަށުގެ ޒުވާނުން އެދޭ ވާހަކަ ވެސް ނޯޓްކޮށްގެން އަޅުގަނޑުމެން ކުރިއަށް މިދަނީ. އާދެ، މި ދަތުރުގަ އަޅުގަނޑަށް ހުރިހާ ރަށަކުން ވެސް އެންމެ ބޮޑަށް ފާހަގަކޮށް ހުށަހެޅުނު އެއްކަމަކީ، ރަށްރަށުގެ ކަރަންޓާ ފެނުގެ އަގު ބޮޑު ވާހަކަ. ހާއްސަކޮށް ވިޔަފާރި ކުރާ ތަންތަނާ ޓޫރިސްޓް ގެސްޓް ހައުސްތަކުން ބިލް ބޮޑުވާ ވާހަކަ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ވެރިކަމަށް އައިއިރުގަ ރާއްޖޭގެ އެކި ރަށްރަށުގަ ހުރި އެކި ރޭޓްތަކެއް. 6 ރުފިޔާ ނަގާ ރަށްރަށް ހުރި ކަރަންޓް. 10 ރުފިޔާ ނަގާ ރަށްރަށް ހުރި. 12 ރުފިޔާ ނަގާ ރަށްރަށް ހުރި. މިކަހަލަ ތަފާތުތަކެއް ހުރި. މިހާރު އަޅުގަނޑުމެން ވާނީ މާލެއާ ރަށްރަށުގެ އާއްމު ގޭގޭގެ އާއްމު ރައްޔިތުންގެ ކަރަންޓް ޗާޖް ކުރާވަރު އެއްއަގަކަށް ބަދަލުކޮށްފަ. މިހާރު މި އުޅޭ މައްސަލަޔަކީ އިތުރަށް ހައްލުކުރަން ޖެހިފަ މި އޮތް މައްސަލަޔަކީ ރަށްރަށުގެ ވިޔަފާރި ކުރާ ފަރާތްތަކާ ގެސްޓް ހައުސްތައް ހިންގާ ފަރާތްތަކުގެ ކަރަންޓު ބިލަށް ރަނގަޅު ގޮތެއް ހަދާދިނުން. މިހާރުވެސް 300 އެއާ ހިސާބަށް ދާއިރު ބޭންޑްތަކަށް ހުންނައިރުގަ އެއްހަމައެއްގަ އޮތަސް އެއަށްވުރެ ގިނައިން ބޭނުންކުރަން ފެށީމަ މާ ބޮޑުތަން ބޮޑުވެގެން ދާ ވާހަކަ މި އަންނަނީ. އަޅުން އިރާދަކުރެއްވިއްޔާ މި ދަތުރަށް ފަހުގަ ފެނަކަޔާ، އެމްޑަބްލިއުއެސްސީއާ އަދި އެ ރެގިއުލޭޓިން އޮތޯރިޓީއާ އެކީގަ އިށީނދެ މިކަމަށް ހައްލެއް އިރާދަކުރެއްވިއްޔާ ހޯދުމުގެ މަސައްކަތް ފަށާނަން. އިރާދަކުރެއްވިއްޔާ ރަނގަޅު ބަދަލުތަކެއް މިކަމަށް ވެސް އަޅުގަނޑު ގެނެސްދޭނަން. އާދެ، ކުރިއަށް އޮތް އަހަރުގަ ބަޖެޓް ހުށަހެޅިގެން ދާއިރުގަ އަޅުގަނޑު މިދަންނަވާހެން އިޖުތިމާއީ ދާއިރާގެ ތަރައްގީއަށްޓަކާ އަޅުމެން ވަރަށް ބޮޑު އިސްކަމެއް ދީފަ އޮންނާނެ. އަޅުގަނޑުމެން ވެރިކަމަށް އައިއިރުގަ ޖެންޑަ މިނިސްޓްރީގެ އޮތް ބަޖެޓް، 2018 ވަނަ އަހަރު އޮތް ބަޖެޓް މިހާރު ވާނެ ކުރިއަށް އޮތް އަހަރަށް ދެގުނަކޮށްފަ. އޭގެ ނަތީޖާ އެ މިނިސްޓްރީގެ ފަރާތުން ފެނިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު މި ކުރަނީ. އަޅުގަނޑުމެން އެކަން ބަލަމުން ގެންދާނަން. އިރާދަ ކުރެއްވިއްޔާ ރަނގަޅު ބަދަލުތަކެއް އިޖްތިމާޢީ ދާއިރާ ކުރިއަށް އޮތް އަހަރު ތެރޭގަ ގެނެވިގެން ދާނެ. އާދެ، އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލާނަން. އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެން މިރަށަށް އައުމުން މިރަށުގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑުމެންނަށް ކީ ހޫނު މަރުޙަބާއަށް އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމްގެ ފަރާތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ ޝުކުރު ދަންނަވަން. އަދި އެއާއެކުގަ ކައުންސިލްގެ ރައީސް އަޅުގަނޑަށާ ސަރުކާރަށް ނިސްބަތްކޮށް އެ ދެއްކެވި ހެޔޮ ހިތުން އެ ދެއްކެވި ވާހަކަފުޅުތައް އަޅުގަނޑުމެން ބަލާނަން. ވަރަށް ބޮޑަށް ކައުންސިލަށް ވެސް އަދި ހުޝާމަށް ވެސް ޝުކުރު އަދާކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ ރަށްރަށުގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ﷲ ބަރަކާތް ލައްވާ، ރައްޔިތުންނަށް އަދަށްވުރެ އުފާވެރި މާދަމާއެއް ﷲ މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.